మరో అల్పపీడన టెన్షన్ ఏపీకి రానున్న 4 రోజుల్లో భారీ వర్షాలు ప్రజలకు హెచ్చరిక. ఆగ్నేయ బంగాళాఖాతం పరిసర ప్రాంతాల్లో నవంబర్ 16వ తేదీన మరో అల్పపీడనం ఏర్పడే అవకాశం ఉందని అమరావతి వాతావరణ శాఖ తెలిపింది. అలాగే ఆంధ్రప్రదేశ్ యానాంలో దిగువ ట్రోపో ఆవరణంలో ఈశాన్య తూర్పు గాలులు వీస్తున్నాయి. దీంతో రానున్న 2 రోజుల్లో రాయలసీమ, దక్షిణ కోస్తాంధ్రాల్లో పలు ప్రాంతాల్లో భారీ నుండి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ కేంద్రం పేర్కొంది. ఉత్తర కోస్తా ఆంధ్రాల్లో, యానాంలో ఇవాల్టి వాతావరణం ఈరోజు, రేపు, ఎల్లుండి వాతావరణం పొడిగా ఉండే అవకాశం ఉంది. దక్షిణ కోస్తా ఆంధ్రప్రదేశ్లో తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు, ఉరుములతో కూడిన జల్లులు 1 లేదా 2 చోట్ల పడే అవకాశం ఉందని, ఉరుములతో కూడిన మెరుపులు 1 లేదా 2 చోట్ల పడే అవకాశం ఉందని తెలిపింది. రేపు తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు 1 లేదా 2 చోట్ల కురిసే అవకాశం ఉంది. ఎల్లుండి వాతావరణం పొడిగా ఉండే అవకాశం ఉంది. రాయలసీమలో ఇవాళ తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు 1 లేదా 2 చోట్ల కురిసే అవకాశం ఉంది. ఉరుములతో కూడిన మెరుపులు 1 లేదా 2 చోట్ల సంభవించే అవకాశం ఉంది. రేపు తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు 1 లేదా 2 చోట్ల కురిసే అవకాశం ఉంది. ఎల్లుండి వాతావరణం పొడిగా ఉండే అవకాశం ఉంది. కాగా రానున్న 2 రోజులు చిత్తూరు, నెల్లూరు, తిరుపతి జిల్లాల్లో భారీ నుండి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు. సముద్రంలో అలల ఉద్రిక్తి నేపథ్యంలో మత్స్యకారులు చేపల వేటకు వెళ్లవద్దని హెచ్చరించారు. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే ఈశాన్య తూర్పు భారత ప్రాంతాల నుండి వీస్తున్న గాలులతో రాష్ట్రంలో ఉష్ణోగ్రతలు సాధారణం కన్నా తగ్గుతున్నాయి. దీంతో చలి క్రమంగా పెరుగుతుంది. ఓకే ఫ్రెండ్స్, చూసారు కదా 2 తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.